พอดีซ้ำนี่ บ่าวมัก พี่ อุ้ย พี่ พี่ ปาดครับ เป็นจุ่มอยู่ อุ้ย นี่แหละครับ พี่ พี่ ท่านเบิร์ด อุ้ย พูด พูด พี่ ทำไมก็มีอีก อุ้ย นี่ หาหน่วยครับผม มีอีกบ่ โอ้ย ซ้ำบ่กินเลยครับผม ซ้ำนี่ แม่น พี่ จักหน่วยเปล่า อุ้ย สอง อุ้ย พี่ สามสี่หน่วยครับนี่ นี่ แต่ละหัวนี่ครับ สุดยอดดีๆ อ้าว พี่ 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 อุ้ย อุ้ย มันใหญ่แฮงครับผม นี่แหละครับ พี่ สองหน่วย แม่พี่หน่วยหนึ่ง อู้ น้ำร่องครับผม อุ้ย อู้ นี่แหละครับ อุ้ย หัวบักใหญ่เลยครับมึงเนี่ย อุ้ย บ่แม่นหอยเน่าเด้อครับนี่ แม่นครับ ยังเป็นอยู่ครับผม พี่ พี่ นี่หน่วยหนึ่งครับ นี่ พอดีเขาง่ายครับนี่ อุ้ย สวัสดีครับ สวัสดีพี่น้องสุผู้สุคนครับผม มื้อนี้สองบ่าวสิพาพี่น้องลงท่งครับมื้อนี้ ครับผม มื้อนี้จวดอีกแล้วครับผม มื้อนี้ แม่นครับผม มื้อนี้พาพี่น้องตากแดดหาขอหอยคือเก่าครับผม มื้อนี้ แม่นครับ หอยขัวหอยเขาง่ายครับผม หอยเชอรี่ หอยจูบครับ ครับ บ่ฮู้ว่ามื้อนี้สิเฮาสิหมานหอยหยังแน่เนาะครับพี่น้อง ครับ ไปลุ้นเบิ่งครับผม แม่นครับผม ไปครับ เฮ้ย ขูดคักขูดแน่เนาะ พอแล้ว พอแล้วเบ้า พี่ ที่แหละครับพี่น้องมึงเนี่ย อุ้ย สามหัวสี่หัวเหมือนครับนี่ อู้ เป็นจุ่มอยู่ครับผม แม่นครับมึงเนี่ย อุ้ย หัวเต็มดีดีนะครับนี่ นี่ครับ น้ำหนองนาด้วยครับผมนี่ แม่นครับผม พูด อุ้ย ไถนาเพิ่นครับผม ถือว่าพ่วนดินไปนำเนาะ ที่แหละครับ อุ้ย หน่วยบักใหญ่หนึ่งครับผม นี่แต่หัวใหญ่ๆเลยครับนี่ พี่ครับ อุ้ย จักหน่วยเปล่า อุ้ย สอง อุ้ย พี่ สามสี่หน่วยครับนี่ นี่ แต่ละหัวนี่ครับ สุดยอดดีๆ อ้าว พี่ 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 อุ้ย อุ้ย มันใหญ่แฮงครับผม นี่แหละครับ พี่ สองหน่วย แม่พี่หน่วยหนึ่ง อู้ น้ำร่องครับผม นี่ น้ำร่องน้ำบกแบบ แม่นครับ เขาง่ายครับผม น้ำร่องน้ำทางรถครับผม ร่องไถ ใช่ไหม แม่นบ่ หอยจูบ นี่ครับ โอ้ ติดแล้วครับ พี่ พี่ โอ้ย หอยเหลืองครับผม มีแต่หัวใหญ่ๆครับผม พี่ครับ ฮูที่ซ่อนมันบ่ แม่น มีแต่ฮูไม่กี่ซ่อนเลยครับนี่ นี่ แม่นเบิดเลย อุ้ย นี่แหละครับหัวนี่ ใหญ่คักใหญ่แน่เนาะ หัวใหญ่แฮงครับ หอยส่วนนี้อ้วนๆเลยครับผม แม่น หัวกะกรอบพร้อมครับ แม่นครับ มันสิมีความหอมครับผม แม่น กว่าสิได้แต่ละหัวครับผม อาบูไปบ้าบูไป อยู่น้ำร่องรถไถเพิ่นครับ แม่นครับผม ฮูที่ซ่อนหลายแฮง หลายคัก แต่กี้เนาะ มายำไม่กี่ซ่อนครับ หน่วยบักใหญ่เลยครับผม พี่น้องเบิ่งนี่หยังครับนั่น นี่ง่ายบ่หอยเด้อครับนี่ นี่ อุ้ย อู้ มันที่ไหนครับ อุ้ย หัวบักใหญ่เลยครับมึงเนี่ย อุ้ย บ่แม่นหอยเน่าเด้อครับนี่ แม่นครับ ยังเป็นอยู่ครับผม พี่ พี่ นี่หน่วยหนึ่งครับ นี่ พอดีเขาง่ายครับนี่ อุ้ย แม่นบ่ล่ะบ่าว แม่น นั่น บ่หอยดีๆอยู่นี่ อีกสองหน่วยครับ อุ้ย สาม อุ้ย สี่ครับ อู้ หน่วยใหญ่แฮงครับผม แม่น เพิ่นอยู่เพิ่นจุ่มเด้อครับนี่ กด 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 เอา สิมีบ่ พี่ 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 อู้ หน่วยใหญ่แฮงครับผม แม่นครับ แต่ว่าจุ่มนี่สิอยู่เลิกในจักหน่อย ตรง ที่สองครับผม นี่ครับ ได้บ่ ได้ครับ หัวใหญ่ๆเลย มันอยู่ใต้หญ้าครับ แม่น นี่ครับ ตัวที่สามครับ เพิ่นสิอยู่เลิกในจักหน่อยครับผม แม่นครับ ห่างๆในจักหน่อยครับ แม่นครับผม นกหลายครับ นี่นี่นี่ หัวใหญ่ๆเลยครับ อุ้ย หอยเหลืองครับนี่ นี่ พี่ ทางนี้เนื้อไม่ใหญ่ปานใดเนาะ แม่นครับผม นี่ พอแล้วครับนี่ นี่นี่นี่ สองหน่วยบ่ แม่น อุ้ย อุ้ย สามหน่วยครับนี่ อยู่จุ่มเดียวกันเลยครับ หยัง เหลืองๆครับ เน้นๆเลยครับ หอยเหลืองครับนี่คู่นี่ หน่วยกำลังงามครับ นี่ครับพี่ อู้ สองหน่วยครับ อู้ นั่นน่ะ อู้ อันนี้เน่าครับ พี่ ป๊าด หน่วยบักใหญ่เลยครับนี่ นี่ครับ หน่วยหนึ่ง หอยเหลือง หน่วยหนึ่ง พี่ พี่ มีแต่หอยเหลืองหน่วยกำลังพอดีเลยครับนี่ ครับผม บ่น้อยบ่ใหญ่เด้อครับ เน่า พี่ พี่ นี่แต่หอยสีเหลืองเลยครับ นี่ครับ นี่ หอยเขาขี้สนิมครับ หอยเขาขี้สนิม บ่แม่น กวาดคักกวาดแน่ โสงหญ้าพี่น้อง อู้ มีกี่ซ้อน ซ้อนครับผม ลงมาทางใต้เป็นหมอกหอยเชอรี่ดำครับ ครับ อุ๊ย ตื่นเข็บหน่อย เหลืองนี่แล้วครับนี่ อยู่ข้างคูมีแต่เหลืองเด้อครับนี่ อยู่ทางในนะครับ เหลืองอีกแล้ว แม่นบ่ล่ะ แม่นบ่ นี่ แม่น เหลืองอีกแล้วครับนี่ ไอ้ พี่ โอ้ย โอ้ย หัวน้อยๆนึง มา พอดีซ้ำนี่ บ่มัก พี่ อุ้ย พี่ พี่ ปาดครับ เป็นจุ่มอยู่ อุ้ย นี่แหละครับ พี่ พี่ ท่านเบิร์ด อุ้ย พูด พูด พี่ ทำไมก็มีอีก อุ้ย นี่ ห้าหน่วยครับผม มีอีกบ่ อุ้ย ซ้ำบ่กินเลยครับผม ซ้ำนี่ แม่น พี่ เพิ่นอยู่เป็นจุ่มครับผม พี่ ต้องมีอีก ต้องมีอีก อยู่เป็นจุ่มส้น พี่ พี่ โอ้ย พี่ โอ้ย อยู่ที่ไหนครับ ให้ท่วงให้เด้อครับผม แม่นครับ อุ้ย อยู่ที่ไหนครับ สาม จุ่มเดียวครับผม แปดหน่วยครับที่นี่ ที่ว่ายังบ่ทันเบิด มีอีก มีอีก ต้องมีอีก อยู่เป็นครอบครัวครับผม แม่น พี่ นั่น พี่ น่ะ โอ้ย แต่ว่าหน่วยบ่ใหญ่ปานใดครับผม แม่น นี่แหละ โอ้ย ไปแล้ว ไปแล้ว นี่มัน โอ้ โศกคักโศกแน่ พ่วนดิน พ่วนดิน หอยเหลืองครับ หอยเหลือง กำลังข้อหนึ่งเนาะ แม่นครับ เอาไปหนึ่งจิ้มน้ำพริกครับผม โอ้ คือแซ่บครับ นี่กินกับตำบักหุ่งนี่แล้ว โอ้ย เป็นแต่แซ่บแล้ว อีกหน่วยหนึ่งครับ อุ้ย หน่วยบักใหญ่เลยครับนี่ เชอรี่ทองครับ เพิ่นอยู่นำร่องครับผม แม่น ตัวใดอยู่นำคูก็สิหัวบ่ใหญ่ครับ หอยจูบครับนี่ นี่อยู่นำร่องน้ำครับผม หัวใหญ่แน่จักหน่อยครับ ป๊าด ใหญ่แท้ ใหญ่บ่หอยครับนี่ อุ้ย ไปเป็นแม่พันธุ์ได้เลยครับนี่ โอ้ย ใหญ่คัก แม่นครับ น้องที่สองครับ เต็มครับ เต็มดีเนี่ยขนาด เอาไปก้อยแท้มัน นี่ ก้อยแซ่บๆ บีบมะนาวใส่ครับผม ใส่ข้าวคั่ว ใส่บักพริกเข้าไปเนาะ ครับ เป็นตาแซ่บแฮงครับ หัวดำๆ ครับผม นี่ครับ โอ้ย นี่หัวใหญ่เลย โอ้ย ติดแล้วครับ มีแต่หัวเต็มๆ หัวใหญ่ๆ ครับผม แม่นครับ แต่ว่าเพิ่นห่างได้จักหน่อยครับผม แม่น แต่หัวใหญ่เนาะ ครับ นำร่องข้าม มาให้นี่กับหอยเหลืองอีกแล้วครับนี่ นี่ งามครับ เหนียวคักเนาะ แม่นครับ กำลังบกใหม่ๆ เลยครับผมนี่ น้ำกำลังบกครับ เป็นตัวใหญ่แฮงครับ แม่โปครับผม นี่นะครับ เนี่ย เฮ้ย หน่วยหนึ่งครับผม นี่ครับ อยู่นำร่องครับ แม่นครับ หอยคนยาง โอ้ย หน่วยใหญ่อีหลีครับ มีแต่หน่วยใหญ่ๆ เด้อครับนี่ พี่ครับ นี่ อุ้ย เป็นกอง เป็นกองอยู่แล้วครับนี่ นี่ พี่ครับมัน อุ้ย ว้าย แม่พันธุ์ครับผม แม่นครับผม พี่ นี่ครับ หอยเหลืองทั้งนั้นเลยครับนี่ อุ้ย หลายแฮงครับผม แม่น นี่ พี่ อุ้ย หอยเหลืองครับผม แม่นครับผม อันนี้ตัวแม่ครับ แม่พันธุ์ หอยเขาขี้สนิมครับ หอยเขาขี้สนิม นี่แหละครับ ผลงานเนาะครับผม ครับผม ถือว่าหมานเติบไว้เนาะครับเนาะ ขนาดมาหาช่วงบ่ายๆ ใกล้สิค่ำแล้วเนาะครับผม แม่นครับผม ครับผม เกือบเต็มตา ถือว่าหมานแฮงครับพี่น้อง บางหัวก็บ่ได้ถ่ายนำเนาะครับผม แม่นครับผม เก็บใส่ เก็บใส่ เก็บใส่ครับผม แม่นครับ ถ่ายแน่บ่ได้ถ่ายแน่เด้อครับพี่น้อง แม่นครับ นี่นะครับ ผลงานของผมนี่ก็ถือว่าหมานครับผม เอาละครับ สำหรับคลิปนี้สองบ่าวจะขอตัวลากลับบ้านก่อนครับ ไว้พ้อกันคลิปหน้าคลิปใหม่ เดี๋ยวมาลุ้นว่ามื้ออื่นสองบ่าวจะพาไปไสครับผม ฮักแต่น้อยฮักนานๆ เด้อครับพี่น้องครับ นะครับ สำหรับคลิปนี้บ่าวต้นกับบ่าวภูมิขอตัวลาไปก่อนครับ บ่าวต้นสวัสดีครับ บ่าวภูมิสวัสดีครับ ออกกล้องบ่ บ่